వెల్కమ్ బ్యాక్ టు మై ఛానల్ కవిత టేస్టీ క్రియేషన్స్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? వర్షం అయితే స్టార్ట్ అయింది. నిన్న ఈవినింగ్ నుంచి ఫుల్ వర్షం పడుతుంది విజయవాడలోని. ఈరోజు మార్నింగే విజయవాడలో అలర్ట్ అయితే ఇచ్చారనమాట. మళ్ళీ బుడమేరు పొంగిద్ది, జాగ్రత్తగా ఉండండి అని చెప్పారు. ఎప్పుడు ఏ టైంలో మళ్ళీ వరద వస్తుందో తెలియదు. చాలా భయంగా అయితే ఉన్నాం అనమాట. ఇంకా ఇంట్లోని పొద్దున్నుంచి జల్లు పడతా ఉంది. మధ్యాహ్నం నుంచి మళ్ళీ స్టార్ట్ అయింది ఫుల్గా వర్షం. ఇప్పుడైతే పడతానే ఉంది కంటిన్యూగా. ఇంకా మా అబ్బాయి ట్యూషన్కి వెళ్ళడానికి కూడా లేదనమాట. ట్యూషన్ మిస్ అయ్యావు ఇవాళ? ట్యూషన్ మిస్ అయ్యావు ఇవాళ? ఇంకా దండం కట్టేసాను చూడండి, మీకు చూపిస్తాను. బట్టలు అయితే మార్నింగ్ వేసాను, నిన్న అయితే వాషింగ్ మిషన్ లేదు. ఈరోజు పొద్దున వేసాను, అయినా కానీ ఆ బట్టలు ఆరలేదు, ఏం లేదు. అట్లా గాలికి వేసాను అనమాట. మళ్ళీ 3 days వర్షం ఉంది, అందుకని ఇంకా అవైతే గాలికి ఆరేసాను. ఇక్కడ చూడండి, చూసారా బట్టలు అయితే ఇంకా అక్కడైతే వేసాను అనమాట. చాలా బట్టలు ఉన్నాయి, ఊరు నుంచి వచ్చిన తర్వాత వేసిన బట్టలు ఇవి. చాలా బట్టలు ఉన్నాయి అనమాట. ఇంక ఇక్కడ మా ఆయన అయితే ఏదో వర్క్ చేస్తున్నట్టున్నారు. బయట అయితే ఫుల్గా వర్షం పడుతుంది. చూసారా బయట వాతావరణం ఎలా ఉందో? ఫుల్గా పడుతుంది కదా అసలు. నిన్న మధ్యాహ్నం స్టార్ట్ అయింది తుప్పరలో. నిన్న సాయంత్రం గట్టి వాన పడింది, మామూలుగా పళ్ళ నైట్. అప్పుడే ఫిక్స్ అయ్యాం మేము, ఈ వాన కానీ కంటిన్యూగా ఇలా పడితే ఖచ్చితంగా మళ్ళీ వరద వచ్చింది, మళ్ళీ ఇంకా అన్నీ మునిగిపోతాయి అని చెప్పేసి అనుకున్నాం అనమాట. ఈసారి మునిగిపోతే ఇంకా విజయవాడ వాళ్ళు ఇప్పట్లో కోలుకోలేరండి. ఎందుకంటే పోయినసారి మునిగిన దానికి చాలా ఆస్తి నష్టం వచ్చింది. పైన ఫ్లోర్లో ఉన్న కింద ఫ్లోర్లో సామాన్లు కానీ అన్ని బండ్లతో సహా అన్నీ పాడైపోయినాయి. ఇప్పటికి ఇంకా వాళ్ళు కోలుకోలేదు. అంటే ఒకటి బాగు చేయించుకుంటా, ఒకటి రిపేర్ చేయించుకుంటా, ఒకటి కొనుక్కుంటా అలాగ వస్తున్నారు. కానీ ఇప్పుడైతే మళ్ళీ వరద వచ్చేసిందా, మళ్ళీ సామాన్లు ఇంకొన్నాయి కూడా పోతాయి. ఇంకా కట్టుబట్టలతో బయటికి వెళ్ళాల్సి వచ్చింది అనమాట. ఇక్కడ సొంత ఇల్లు లేదు, అద్దెల్లు లేదండి. వాటర్ వస్తే ఇంక ఇల్లు మాత్రమే ఉంటుంది, సామాన్లు మాత్రం ఉండవు అనుకోవడమే. ఇంకా పైన ఉన్న ఫ్లోర్లో అయితే సేఫ్ అనమాట. ఈసారి అయితే మేము పై ఫ్లోర్లో అయితే లేము, కిందే ఉన్నాము. ఎందుకంటే